సో 2 స్టేజ్లు ఉంటాయి, యోగా రుక్షు అండ్ నెక్స్ట్ యోగా రూఢస్య. సో దీంట్లోని యోగా రుక్షు ఇంకా యోగా రూఢస్య స్టేజ్లోని టోటల్ 8 అంగాలు ఉన్నాయి. సో ఏంటి ఆ 8 అంగాలు అని అంటే, యోగా రుక్షుల్లో యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ. నెక్స్ట్ లాస్ట్ది యోగా రూఢ అనే స్టేజ్. దాంట్లో ఏంటంటే ధ్యాన మరియు సమాధి అని అంటారు అనమాట. సో మనకి దీంట్లోని అష్టాంగ యోగంలోని మనకి చెప్పినది ఏంటి అని అంటే, ఒకటి బంధుర్ అంటే మిత్రుడు, శత్రు అంటే ఎనిమి, కృష్ణ బంధ మోక్షాయ అంటే కాజెస్ ఆఫ్ బాండేజ్ అండ్ లిబరేషన్. సో మనకి ఏంటి అని అంటే, ఈ రకంగా మోక్షానికి కానీ లేక మనకి బాంధవ్యానికి కానీ కారణం ఏంటి అని అంటే ఒకటే ఒకటి, ఏంటది? మనసు. సో మైండ్ ఇస్ ద సెంట్రల్ పాయింట్ ఆఫ్ యోగా ప్రాక్టీస్. సో మనసే కారణం అన్నమాట మనకి రెండిటికి కూడా. ఇదే లోకంలోనే మనం ఉండిపోతామా, లేకపోయిందా బంధనాత్ అనే దానికైనా, లేకపోయిందా ఈ లోకం నుంచి మనకి విముక్తి పొందేదానికైనా కూడా మనసే కారణం. బంధువు అయినా అంటే మనకి మిత్రుడైనా, లేకపోయిందా శత్రువు అయినా కూడా మనకి మనసే. సో మనసును ముందు కంట్రోల్ చేసుకోగలచాలి. సో అష్టాంగ యోగా అంటే the purpose of practicing eightfold yoga is to control the mind in order to make it a friend in discharging the human mission. సో మనసుని నియంత్రించుకోగలిచే దానికోసమని నేర్చుకునే ఆ ప్రక్రియనే అష్టాంగ యోగా అంటారు అన్నమాట. The constitutional position of the living entity is to carry out the orders of the superior. సో భగవంతుని యొక్క ఆజ్ఞని శిరసా వహించడమే మన యొక్క ఈ జీవిత లక్ష్యం. ఇన్ఫాక్ట్ లక్ష్యమే కాదు, పరమ లక్ష్యం. As long as one's mind remains one's unconquered enemy, one has to serve the dictations of lust, anger, avarice, illusion, etc. ఎప్పటిదాకైతే వారి మనసు వారికి శత్రువుగానే ఉంటుందో అప్పటిదాకా ఈ ఇంద్రియాలు రాజ్యం వెళ్తూ ఉంటాయి ఈ శరీరంలో. అప్పుడు ఏమవుతుందని అంటే, కామము, క్రోధము, మోహము, మదము, మాత్సర్యం వాటికి మనం లోబడిపోయి ఉంటాము. అవి ఏ రకంగా అయితే మన మీద శాసిస్తాయో మనం ఆ రకంగా శాసించబడతాం. ఎంత జ్ఞానం ఉన్నా సరే కూడా మనసు మన కంట్రోల్లో లేనంత దాకా మనకి అధోగతే చెందుతుంది. రావణాసురుడు పరమ జ్ఞాని, రావణ బ్రహ్మ అని పిలిపించుకోబడ్డాడు. శివుడికి ఎంతో గొప్ప భక్తుడు. అతను చెయ్యని తపస్సు అంటూ లేదన్నమాట. కానీ అతను ఏంటి అని అంటే తన ఇంద్రియాలకి లోబడిపోయి ఉన్నారు. తన మనసు తనకి శత్రువు అయిపోయింది. పెద్ద పెద్ద బాహ్యంగా ఉండే శత్రువులు అతన్ని జయించుకోగలిచారు, కానీ అతనిలో ఉండే ఆ శత్రు మనసు అనే దాన్ని జయించుకోలేకపోయారు. కాబట్టి అతని అంత జ్ఞానం కూడా ఉన్నా సరే కూడా ఉపయోగపడలేదు. రావణ బ్రహ్మ నుంచి రావణాసుర అనే పేరు తెచ్చుకునేంత దాకా వచ్చేసింది. ధృతరాష్ట్రుల వారు కూడా అలాగే ఎంతో జ్ఞానం ఉండే వ్యక్తి. కానీ ఆయన ఏంటి అని అంటే పుత్ర మోహంలోని ఆయనకి ఏం చేస్తున్నారు అనేది ఆయనకు తెలియలేదు. ఆయన సరైన శిక్షణ ఇవ్వలేదు. సరైన శిక్షణ లేని కొడుకు చెప్పిన దాన్నే సరే అన్నట్టుగా అనుకున్నారు. ఆయనకి మనసులో తెలుసు వాళ్ళ కొడుకు చేసే తప్పు అని. కేవలం దుర్యోధనుడు, ధృతరాష్ట్రుల వారు మాత్రమే కాదు పుత్ర వ్యామోహంలో ఉన్నది. ఈవెన్ శ్రీరామచంద్ర ప్రభు తండ్రి అయిన దశరథ మహారాజు కూడా పుత్ర వ్యామోహంలో ఉన్నారు. కానీ అతని పుత్ర వ్యామోహానికి ఇతని పుత్ర వ్యామోహానికి చాలా తేడా ఉంది. దశరథ మహారాజు అతనేంటి అని అంటే, ఇన్ఫాక్ట్ భగవద్గీతలోనే చెప్పుకున్నారు ఏంటి అని అంటే, ఏవం పరంపరా ప్రాప్తం ఇమం రాజ ఋషియో విదు సకాలేతేన మహత యోగో నష్ట పరంతప. సో ఈ రకంగా రాజ ఋషులు వాళ్ళందరూ కూడా ఒకరు వారి కొడుకులకి ఆ రకంగా చెప్పుకుంటూ వచ్చేవారు అనేసి మనకి భగవద్గీతలో ఇచ్చున్నది. అట్ ది సేమ్ టైం మనకి ఇది కూడా ఇచ్చున్నారు. సో సూర్య భగవానుడైన వివస్వానికి ముందు చెప్పారు కృష్ణుడు, వివస్వాన్ మనుకు చెప్పారు, మను ఇక్ష్వాకుడికి చెప్పారు అని. సో ఈ రకంగా ఇక్ష్వాకుడు తన తర్వాత ఆ రకంగా చెప్పుకుంటూ వచ్చారు. ఆఖరికి దశరథ మహారాజుకు కూడా భగవద్గీత తెలుసు అని మనకి 2 శ్లోకాల ద్వారా తెలుస్తుంది. దశరథ మహారాజు, శ్రీరామచంద్ర ప్రభు, ఈ తదితర మిగతా 3 కొడుకులకు కూడా భగవద్గీతను బోధించారు అనేది మనకు తెలుస్తుంది దీన్ని బట్టి.
సో అతను భగవద్గీత బోధించారు కాబట్టి తన కొడుకు రామరాజ్యం అయింది. కేవలం శ్రీరామచంద్ర ప్రభు దేవుడు అయ్యారని మాత్రమే కాదు, భరతుడు, లక్ష్మణుడు వారు కూడా దాన్ని పాటించారు భగవద్గీతను. అందుకోసమనే గొప్ప కొడుకుల్లాగా కేవలం శ్రీరామచంద్ర ప్రభు మాత్రమే కాదు, మిగతా నలుగురు కొడుకులు కూడా ఓవరాల్ గా అందరూ కూడా ఉత్తమమైన కొడుకులు, ఉత్తమమైన భర్తలు, ఉత్తమమైన రాజులు అన్నట్టు కనిపించుకున్నారు. కేవలం శ్రీరామచంద్ర ప్రభు మాత్రమే కాదు ఉత్తమ రాజు, భరతుడు కూడా ఉత్తమ రాజు అని అనిపించుకున్నారు. సో అంత గొప్పవారు అన్నమాట ఒక్కొక్కరు. ఎందుకు అనంటే వారు ఏంటి అనంటే భగవద్గీతను తెలుసుకున్నారు. అటువంటి భగవద్గీతని నేర్పిన తండ్రి తనకి పుత్ర వ్యామోహం కొద్దిగా ఉన్నా సరే కూడా తప్పు లేదు. ఇన్ఫాక్ట్ నంద మహారాజు కూడా పుత్ర వ్యామోహం ఉన్నింది. కృష్ణుడు చెప్పినట్టుగానే చేశారు. ఇంద్రుడికి వద్దు అని అన్నారు, ఇంద్రుడికి భోగాలమంతా ఆపేశారు. మీరు గోవర్ధనగిరికి పూజ చేయాలన్నారు, పుత్ర వ్యామోహం కాకపోతే ఏంటది? కాకపోతే సరైన పుత్ర వ్యామోహం. ఎందుకు అనంటే వారికి సంపూర్ణమైన జ్ఞానం వారికి ఉంది, వారు వారి పిల్లలకి ఆ సంపూర్ణమైన జ్ఞానాన్ని ఇచ్చారు. కానీ ఎవరైతే సంపూర్ణమైన జ్ఞానం అనేది వారికి లేదో, వారి పిల్లలకి అసంపూర్ణమైన జ్ఞానాన్ని, అసలు జ్ఞానాన్ని ఇవ్వకుండా వారు పెంచేశారో, అటువంటి వారికి పుత్ర వ్యామోహం అనేది చాలా చాలా డేంజరస్. కాబట్టి ఇక్కడ చెప్తున్నారు, ఎవరైతే వారి పిల్లలకి సరైన ఇది, పిల్లలకనే కాదు వారు కూడా మనసు అనేది సరిగ్గా సంలగ్నం చేసుకోలేదో భగవంతుడి మీద, యోగము మీద. యోగం అనేది సరైన పదం, కేవలం భగవంతుడు అని కాదు. యోగము అనంటే భగవంతునికి భక్తునికి మధ్యన ఆ అనుబంధం. సో అది యోగం అనేది ఉన్నది అనంటే అలాంటప్పుడు కొద్దిగా పుత్ర వ్యామోహం ఉన్నా కూడా తప్పు ఉండదు. కానీ అదర్వైజ్ యోగం అనేది లేకుండా ఇంకేవి చేసుకున్నా సరే కూడా ఏమవుతుందనంటే ఆ ఇది మనకి నాశనం చేసేస్తుంది. బట్ when the mind is conquered, ఎప్పుడైతే మనసుని మనం నియంత్రించుకుంటామో, one voluntarily agrees to abide by the dictation of the personality of Godhead. ఎప్పుడైతే మనం మన మనసుని సంలగ్నం చేసుకొని ఉంటాం భగవంతుడి మీద, అప్పుడు ఏమవుతుంది అనంటే మన మనసు నియంత్రణలో ఉంటుంది. అప్పుడు మనం ఎవరో ఒకరికైతే మనం అధీనలమయ్యే ఉండాలి. సో మనం ఏదర్ మన మైండ్ యొక్క మాట విని మన ఇంద్రియాలకి మనం దాసుడు కావచ్చు, లేకపోయిందా మనం భగవంతునికి దాసుడు కావచ్చు. భగవంతుడికి ఎవరైతే దాసులయ్యారో వారందరూ కూడా వారి ఇంద్రియాలకి అధిపతి అయిపోయారు, గోస్వామి అయిపోయారు. ఎవరైతే భగవంతుడికి వారు ఇది కాలేదో, శరణాగతి పొందలేదో, గురువుకి శరణాగతి పొందలేదో, అటువంటి వారికి వారు ఇంద్రియాలకి లోబడిపోయారనమాట. కాబట్టి వారు గోదాస అని అంటారు. ఎయిదర్ మనం భగవంతునికి దాస అని పేరు పెట్టుకోవాలి, లేదనంటే గోదాస అనేసి అయిపోవాలి. సో మీరు కోరుకోవచ్చు మీకు ఏది గోదాస కావాలా, లేకపోయిందా భగవంతునికి దాస కావాలా అనేసి. సో ఫర్ వన్ హూ టేక్స్ టు కృష్ణ కాన్షియస్నెస్ డైరెక్ట్లీ, పర్ఫెక్ట్ సరెండర్ టు ది డిక్టేషన్ ఆఫ్ ది లార్డ్ ఫాలోస్ ఆటోమేటికలీ. ఎవరైతే కృష్ణ కాన్షియస్నెస్ భగవద్ ఇది పూజలు చేస్తారో, కృష్ణుడి యొక్క భక్తిలోని ఉంటారో, వారికి ఏంటి అని అంటే భగవంతుడే వారి యొక్క ఆధిపత్యాన్ని తీసుకునేస్తారు అని అంటున్నారు. అటువంటి వారు భగవంతుడి ఆధిపత్యాన్ని కూడా అంగీకరిస్తారు. మైండ్ ఇస్ ద డ్రైవర్, మనసే డ్రైవర్ అన్నమాట. సో ఆ రథ సారథి మనసు. ఇఫ్ యు ఆస్క్ యువర్ డ్రైవర్ ప్లీజ్ గెట్ మీ ఇంటూ కృష్ణ కాన్షియస్నెస్ టెంపుల్, ది డ్రైవర్ విల్ బ్రింగ్ యూ దేర్. మీరు కూడా ఎక్కడైనా గుడిలకి కానీ వాటికి వెళ్ళాలి అని అంటే ఒక ఆటోలో కూర్చుంటారు, లేక ఒక క్యాబ్ లో కూర్చుంటారు. మీరు మీ డ్రైవర్ తో చెప్తారు ఎక్కడికి వెళ్ళాలి అనేసి. సో డ్రైవర్ తో చెప్పినప్పుడు ఆ డ్రైవర్ మిమ్మల్ని ఎక్కడికి పట్టుకెళ్లాలో ఆ గమ్యస్థానానికి చక్కగా పట్టుకెళ్తారు, ఇబ్బంది లేకుండా. సో భగవంతుడి దగ్గరికి చేరుకోవాలి అని అంటే చక్కగా పట్టుకెళ్తారు. సిమిలర్లీ యువర్ మైండ్ ఇస్ ద డ్రైవర్. ఇఫ్ యు లూజ్ కంట్రోల్, దెన్ wherever he likes he will take you, then you are gone, then your driver is your enemy. But if your driver acts on your order, then he is your friend. So ఎవరో ఒక్కలే అధిపతి. ఎయిదర్ ఆ డ్రైవర్ అయినా అధిపతి అయి ఉండాలి, లేకపోయిందా అక్కడ ఇది వెనకాతల చాలకులైనా అధిపతి అయి ఉండాలి, లేదనంటే అక్కడ ప్రయాణించే ఆ ప్రయాణి అయినా సరే కూడా వారు అధిపతి అయి ఉండాలి. సో ఒకవేళ ఆ చాలకుడు అధిపతి అయిపోయారనంటే తనకి ఇష్టం వచ్చిన చోటకి పట్టుకెళ్ళిపోతాడు. అక్కడ ప్రయాణికుడు అతను కామ్గా కూర్చొని ఉండడమే.
అతనికి ఇష్టం వచ్చిన దగ్గర పట్టుకెళ్ళిపోయి కావాలంటే కిందన కూడా పడేయచ్చు. సో ఈ రకంగా ఏదైనా చేయొచ్చు. So being in constant touch with the Supreme attains the highest happiness. So ఇక్కడ ఏంటి అని అంటే అగ్నిలోని ఇనప రాడ్ని మనం దీన్ని ఒక ఇనప రేకుని మనం అదైతే అగ్ని కాదు, కానీ దాన్ని కాన్స్టెంట్ గా అగ్ని లోపలే వేసి పెడితే ఆ ఇనప రాడ్ కూడా కొద్దిసేపటికి మొత్తం వేడైపోయి బాగా ఎర్రగా ఉంటుంది. అది కూడా అగ్ని లాగానే ఉంటుంది. సో అదే రకంగా భగవంతుని భక్తి కావాలి అని అంటే భగవంతుని కీర్తన, భగవంతుని నామ జపం, వాటి వల్ల మనం భగవంతునితోనే మనం టచ్ లో ఉన్నాము అని అంటే అదేమవుతుంది అని అంటే భగవంతుడు మాత్రమే కాదు సచ్చిదానంద స్వరూపం, మనకి కూడా ఆ సచ్చిద్ ఆనంద స్వరూపాన్ని ఇస్తారనమాట. సో మోడర్న్ యుగంలోని మనకి అసలు ఈ ఏజ్ లోని అష్టాంగ యోగం అనేది నిజంగానే పనికొస్తుందా లేదా అనే దాని గురించి జస్ట్ ఇమాజిన్ వాట్ ఈస్ హిస్ క్వాలిఫికేషన్. హీ ఈస్ డైరెక్ట్ ఫ్రెండ్ ఆఫ్ కృష్ణ అండ్ హీ ఈజ్ అ గ్రేట్ వారియర్. అర్జునుడు కేవలం ఆయన గొప్ప యోధుడు మాత్రమే కాదు, అతని కృష్ణుడి యొక్క ఆప్తమిత్రుడు కూడా. సో హీ హెస్ గాట్ అడ్మినిస్ట్రేటివ్ కెపాసిటీ అండ్ అట్ ది సేమ్ టైమ్ హిస్ నాలెడ్జ్. సో అతనికి ఏంటి అని అంటే యుద్ధంలో నా చాకచక్యము వచ్చు and at the same time సంపూర్ణమైన జ్ఞానము కూడా ఉండే వ్యక్తి. Comparing his knowledge, this Bhagavad Gita he understood within 1 hour. అతనికి ఉండే ఆ గొప్ప జ్ఞానం వల్ల ఇది కేవలం ఒక గంటలోనే భగవద్గీతను అతను అర్థం చేసుకునేసాడు. This Bhagavad Gita which is not understood in one life, at the present moment he understood this Bhagavad Gita in 1 hour. మానవ మాత్రులకి సంపూర్ణమైన జన్మ ఎత్తినా సరే కూడా వారికి భగవద్గీత అర్థం కాదు. అటువంటి ఆ యోధుడికి, అటువంటి ఆ గొప్ప తెలివైన వారికి, ఆ అర్జునుడికి ఒక గంటలోని సంపూర్ణంగా భగవద్గీత అర్థం చేసుకున్నారు. సో హౌ మచ్ ఇంటెలిజెంట్ హీ వాస్ అంటే ఎంత తెలివైన వారు అనేది అర్థం చేసుకోండి. అండ్ హీ బిలాంగ్స్ టు ది రాయల్ ఫ్యామిలీ, ఆల్ ఫెసిలిటీస్ వేర్ దేర్. సో అతను మనలాగా ఏదో సర్వసాధారణమైన వ్యక్తి కాదు, అతను ఒక రాజవంశానికి చెందినవారు. సో హీ ఈస్ యాక్సెప్టింగ్ దట్ ఇట్ ఈస్ నాట్ పాసిబుల్ ఫర్ మీ. అతనే చెప్పేస్తున్నారు, నాకు ఈ మనసుని నేను నియంత్రించలేను అని చెప్తున్నారు. అంత తెలివైన వారు. డూ యూ థింక్ వాట్ వాజ్ ఇంపాసిబుల్ ఫర్ అర్జున 5000 years ago బిఫోర్ ఇన్ సచ్ ఫేవరబుల్ సర్కమ్స్టాన్సెస్, ఈజ్ ఇట్ పాసిబుల్ ఫర్ యూ? అర్జునుడికి రాజు అయ్యుండి అతను అన్ని అధికారాలు, అన్ని ఫెసిలిటీస్ ఉంటూ కృష్ణుడే సాక్షాత్ పక్కన పెట్టుకొని కూడా ఆయన వల్లనే కాలేదు అని అంటే 5000 సంవత్సరాల తర్వాత ఈ రోజు నేను గాని మీరు గాని చెప్పగలమా, నేను మీరు చేయలేనిది నేను చేసేయగలను అని చెప్పని? అతను ఎవరు? సాక్షాత్ పరమశివుడిని యుద్ధంలోని ఓడించి పశుపదాస్త్రం గెలుచుకున్న వ్యక్తి. మనం శివుడు కాదు కదా, అతని యొక్క కొన్ని డిస్టెంట్ వీళ్ళనైనా సరే ఇప్పుడు భక్తులతోని కూడా మనం మాటల్లోనే మనం వాళ్ళని ఓడించలేము. అటువంటిది అర్జునుడు చేయలేని పనిని మనం ఇప్పుడు చేయగలమా? ఈజ్ ఇట్ పాసిబుల్ ఫర్ యూ? డూ యూ బిలాంగ్ టు అర్జున కేటగిరీ? మనం అర్జునుడికి సంబంధించిన వాళ్ళమా, లేకపోతే అర్జునుడు అంత చాకచక్యం ఉండేవారమా మనము? నో, వీఆర్ 5000 times లోవర్ దాన్ అర్జునాస్ కేటగిరీ. మనం 5000 సార్లు అర్జునుడి కంటే కూడా ఇన్ఫీరియర్ మనం. And what is impossible for Arjuna, do you think it is possible for you? ఏదైతే అర్జునుడికి అసాధ్యమో అది మనకి సాధ్యమేనా అంటే ఖచ్చితంగా చేయలేము. మరి ప్రభుపాద యొక్క మూడ్ అండ్ మిషన్ ఏంటి అని అంటే సెలెక్ట్ స్టేట్మెంట్స్. ఓకే, ఇది ఆల్రెడీ ఇచ్చున్నాం. డిస్కస్ ది ఇంపార్టెన్స్ ఆఫ్ ప్రిన్సిపల్స్ ఫర్ us individually and for ISKCON. So we have to disturb them. So we have to disturb them. That is our duty. We have to disturb these envious persons. Hare Krishna. That is our duty, to disturb them. And that is the greatest service. Just like a man is sleeping and somebody is coming to kill him, and other friend, Mr. Such and such, wake up, wake up. So ikkada ఏమని ఇచ్చున్నారంటే, so we have to disturb them. వారందరికీ కూడా మనం వారు మనం కలత చెందించాలి అనేసి అని అంటున్నారు అన్నమాట. So he may say, why you are disturbing me? But that is the greatest service. He will be saved. Maya is coming to kill him, to send him to the darkest regions of hell, and you are saving him. So మనషికి నిద్రలో ఉన్నాడు అన్నమాట. ప్రతి ఒక్కరూ కూడా నిద్రలో ఏం చేస్తున్నారు? వారు
వారి స్వప్నాలని వారు చూసుకుంటున్నారు. స్వప్నాలంటే ఏంటి? మళ్ళీ ఇంద్రియ భోగపు గురించే వారు ఆలోచిస్తున్నారు. అటువంటి వారిని ఆ ప్రగాఢ నిద్ర నుంచి వారిని లేపాలి. జీవు జాగో గౌరా చంద్ర బోలే, లేయండి ఇంకా మీరు. సో ఆ మత్తుని వదలండి. ఎంతకాలం మత్తులోనే ఉంటారు? లేయండి, హరినామ సంకీర్తన చేయండి, హరినామ జపము చేయండి అని. సో ఎందుకోసం చెప్తున్నారు అని అంటే, ఏదో ఒక రోజు మాయ వచ్చేస్తుంది, మనకి తెలిసి ముందే మన శరీరాన్ని తీసుకొని వెళ్ళిపోతుంది. దీనికి మన ఏంటి కాదు, శ్మశానానికి తీసుకొని వెళ్ళిపోతుంది శరీరాన్ని. ఆత్మని సూక్ష్మ శరీరంతో పాటు తీసుకొని వెళ్ళిపోతుంది. మనకి తెలియక ముందే వెళ్లాల్సింది ఎక్కడికో మనకి తెలియదు గమ్యస్థానం. కాబట్టి ఈ లోపల సమయం ఉన్నది, కొద్దిగా సమయం ఉన్నది. మా అమ్మమ్మ గారు చెప్పేవారు అనమాట, ఒక పాటలాగా పాడేవారు. ఏంటి అని అంటే, మనకి పిల్లలు మన అస్థికల్ని ఒక కుండలోనేసి పట్టుకెళ్ళి ఏ నదిలోనో ప్రవహించక ముందే హరినామ గోవిందనామ జపం చేయండి. మనకి ఈ శరీరం మనకి పని చెయ్యక ముందే, అడుగు తీసి అడుగు వెయ్యలేని కంటే ముందే ఆ గోవిందనామ స్మరణ చేయండి. మనము నోటి నుంచి నామం ఉచ్చరించలేక ముందే హరినామ స్మరణ చేయండి. మనకి అందరూ కూడా చీకొట్టుకునే దానికంటే ముందే మనకి మనమే ఈ శరీరం ఇంకా ఎందుకున్నది, భగవంతుడా నన్ను తీసుకెళ్ళిపో అని అనుకునే కంటే ముందే మనం హరినామ స్మరణ చేయండి. మనకి శరీరంలో శక్తి ఉండేటప్పుడే హరినామ స్మరణ చేయండి అని. సో దాన్ని ఒక అద్భుతంగా పాటలాగా చెప్పేవారు, పాడేవారు అనమాట. సో ఈ రకంగా మాయాదేవి వస్తున్నారు, ప్రతి ఒక్కరి వెంట వస్తున్నారు. ఈ రోజు కాకపోతే రేపు, రేపు కాకపోతే ఎల్లుండి. టైం కొద్దిగా ముందు వెనకాతల కావచ్చు, కానీ పట్టుకెళ్ళేది మాత్రం తథ్యం. కాబట్టి ప్రభుపాదులు వారు ముందే చెప్తున్నారు, లేయండి, హరే కృష్ణ మహామంత్రాన్ని జపించండి. ఈ రకంగా సో మనకేంటి అంటే, నేహా విక్రమనాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పముక్తి ధర్మస్య త్రాయతే మహతో భయాత్, పెద్ద నుంచి పెద్ద డేంజర్స్ నుంచి కాపాడుతుంది అని అంటున్నారు. ఇదే మాటని చెప్పారు మనకి ఇతను కూడా, ఆదిశంకరాచార్యులు వారు కూడా. భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే సంప్రాప్సే సన్నిహితే కాలే నహి నహి రక్షసి కరణే. ఆచార్యులు వారంటే ఊరికనే అయిపోరు, వాటన్నిటినీ భగవద్గీతనంతా కూడా చదివి అవపోసన పట్టి దాన్ని కీర్తన రూపంలో రాస్తారు. ఎప్పుడైతే చావు దగ్గరికి వస్తుందో అప్పుడు ఎవ్వరూ కాపాడలేరు మనల్ని. కేవలం భజ గోవిందం భజ గోవిందం గోవిందం భజ మూఢమతే. అతను కూడా అదే చెప్తున్నారు. మతి అంటే మనసు, మనసు నా నియంత్రణలోనే లేదు. ఆది శంకరాచార్యుల వారి కంటే గొప్పవారమా, అర్జునుడి కంటే గొప్పవారమా మనము? ఆది శంకరాచార్యుల వారే చెప్తున్నారు మూఢమతే అని. ఓ నా మతి, నువ్వు ఎలాగో నా మాట వినవు, నీ ఆధీనంలో నన్ను పెట్టుకోవాలనుకుంటావు, కానీ వద్దు, భజ గోవిందం. సో హరినామ స్మరణ చెయ్యి అని అంటున్నారు. ప్రీచింగ్ ఇస్ ద బెస్ట్ సర్వీస్. ఇది నలుగురికి కృష్ణ తత్వాన్ని నేర్పించండి, అది అన్నిటికంటే గొప్ప సర్వీస్. మీరు భగవంతుడి దగ్గరికి వెళ్ళేదానికి అర్హత ఎవరికి మనకి లేదు, కానీ మనం ప్రభుపాదుల వారి మిషన్ ఇది, నలుగురికి ఈ కృష్ణ చైతన్యం గురించి మనం చెప్పడం అనేది. ఇది మనం చెప్పేము అని అంటే ప్రభుపాదుల వారికి మనం సహకరిస్తున్నట్టుగా, ప్రభుపాదుల వారిని సహకరిస్తున్నాము అని అంటే మనం ప్రభుపాదుల వారికి దాసులు అయినట్టుగా, అతని అనుయాయులమైనట్టుగా. ప్రభుపాదుల వారు అతని అనుయాయులను ఎప్పటికీ కూడా వెనక విడిచిపెట్టారు, లాక్కొని మరీ పట్టుకెళ్తారు. మనం వద్దు అన్నా సరే కూడా అతనే లాక్కొని వెళ్తారు కృష్ణుడి దగ్గరికి, గోలోకానికే పట్టుకెళ్తారు, ఈవెన్ వైకుంఠానికి కూడా కాదు. సో a Krishna conscious person cannot sit idly. He thinks that such a nice philosophy of life, why it should not be distributed? ఎందుకు నేను ఒక్కడినే తెలుసుకొని ఉండాలి, నలుగురికి ఎందుకు పంచకూడదు? That is his mission. అది తన జీవిత లక్ష్యం. A yogi may be satisfied with his own elevation. సో అష్టాంగ యోగులు లేకపోయింది జ్ఞాన యోగము, ధ్యాన యోగము, వాటన్నిటి వల్ల వారు సంతృప్తిగా ఉండిపోవచ్చేమో. He is sitting in a secluded place practicing yoga, elevating himself to transcendental life. సో అటువంటి వారేంటి అని అంటే, మిగతా యోగులు వారేంటనంటే ఒంటరిగా ఒక దగ్గర కూర్చుంటారు. వారు చేయవలసిన భజనలు, వారు చేయవలసిన జపము, వారు చేయవలసిన ధ్యానము వారు ఓన్ గా చేసుకుంటారు, కానీ వారికి వారే ఉపయోగపడతారు. దట్ ఈస్ హిస్ పర్సనల్ కన్సర్న్. సరే, అది కూడా మంచిదే, కానీ బట్ ఎ డివోటీ ఈస్ నాట్ సాటిస్ఫైడ్ సింప్లీ ఎలివేటింగ్ హిమ్సెల్ఫ్.
ఒక భక్తుడు తనల్ని తానే భక్తి మార్గంలోని పెట్టుకొని నేను గోలోకానికి వెళ్ళిపోతాను అని అంటే ఆయనకి ఆనందం లేదు. వి ఆఫర్ అవర్ రెస్పెక్ట్ టు వైష్ణవ. సో మనము అందరూ కూడా ఏంటి అని అంటే ప్రతి ఒక్క వైష్ణవులకి మనం శిరసా వైద్యుతామన్నమాట. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవృందకి జయ హో అని అంటాం మనం. Therefore the preacher devotee is most dearest devotee of Lord. అందుకోసమని ఉత్తి డివోటీ అయితే సరిపోదు. ఉత్తి డివోటీ అయినా భగవంతుడికి ప్రీతికరం. కానీ ప్రీచర్ డివోటీ ఎవరైతే ఈ కృష్ణ చైతన్యాన్ని నలుగురికి పంచి పెడతారో అటువంటి భక్తుడంటే కృష్ణుడికి అత్యంత ప్రీతిపాత్రుడు. దట్ ఈస్ స్టేటెడ్ ఇన్ భగవద్గీత. అది మాత్రమే భగవద్గీతలో చెప్పబడ్డాది. దే ఆర్ గోయింగ్ అవుట్ సైడ్, దే ఆర్ ప్రీచింగ్. వారు బయటికి వెళ్తున్నారు, నలుగురికి కృష్ణ చైతన్యాన్ని వారు నేర్పిస్తున్నారు. దే ఆర్ మీటింగ్ అపోజింగ్ ఎలిమెంట్స్. వారు కలుస్తూ ఉంటారు, ప్రతి నిత్యం వారికి ఎవరో ఒకరు ఎదిరిస్తూ ఉంటారు. ఎందుకు అమ్ముతున్నారు పుస్తకాలు, నా దగ్గర ఆల్రెడీ పుస్తకం ఉంది, మాటి మాటికి వచ్చేస్తుంటారు అడుక్కునే వారంతా మీరు అన్నట్టుగా వారిని ఎల్ల వేళలా వారిని దూషిస్తూ, వారిని నిందిస్తూ, వారిని తక్కువ చేసి మాట్లాడుతూ ఉంటారు. కానీ అయినా సరే కూడా వీరికి వారి పట్ల ద్వేషం ఉండదు, కోపము ఉండదు. వారి పట్ల అనురాగం ఉంటుంది, వారి పట్ల ప్రేమ ఉంటుంది, వారి పట్ల జాలి ఉంటుంది. అయ్యో వారు తెలియకుండా మాట్లాడుతున్నారే, వారికి అదే భగవద్గీత గురించి తెలుసుంటే వారి రకంగా మాట్లాడేవారు కాదేమో. అయ్యా నాయన చేతులు మొక్కుతాను. సౌండ్ తగ్గిన నాకు ఈ క్లాస్ వినిపించట్లే. ఏం అడిగింది ప్రభుజీ క్వశ్చన్? మాతాజీ మీరు అన్మ్యూట్ లో ఉన్నారు, మీరు మాట్లాడుతున్నారు. సారీ ప్రభుజీ. No problem. So therefore the preacher devotee is the most dearest devotee of the Lord. That is stated in Bhagavad Gita. They are going outside, they are preaching, they are meeting opposing elements. Sometimes they are defeated. కొన్నిసార్లు వారు ఓడిపోతారు, మనుషులే కదా. ఎదుటి వాళ్ళు చాలా బలవంతులైనప్పుడు, ఎదుటి వాళ్ళు కేవలం అపోజింగ్ చేయడమే వారి ధ్యేయంగా పెట్టుకునేటప్పుడు పాపం వీరు మాత్రం జడ పదార్థం. వీరు తినేది కేవలం ఒక వెజిటేరియన్ ప్రసాదం మాత్రమే తింటారు. ఎంతని వాళ్ళని ఓడించగలరు? భక్తులకు ఇంకోటి, ఎదుటి వారిని ఓడించాలి అనేది వారి లక్ష్యం కాదు. వారిని కూడా భక్తి మార్గంలో దింపాలి అని అనుకుంటారు. కాకపోతే కొన్నిసార్లు ఓడిపోతారు. సమ్ టైమ్స్ డిసప్పాయింటెడ్, కొన్నిసార్లు బాధ చెందుతూ ఉంటారు. సమ్ టైమ్స్ ఏబుల్ టు కన్విన్స్, కొన్నిసార్లు వారు ఎదుటి వాళ్ళని కన్విన్స్ చేయగలుగుతారు భగవద్గీత కొనుక్కునేదానికి, చదువుకునేదానికి, క్లాసులు అటెండ్ అయ్యేదానికి. బట్ దట్ endeavor that I shall go and preach Krishna consciousness is the best service to the Lord. కానీ మనసులోని ఏదైతే ఆలోచన ఉందో, నేను వెళ్ళి భగవద్గీతని నేర్పిస్తాను, నాకు తెలిసిన కొద్దిపాటి భగవద్గీతని నేర్పిస్తాను, కానీ నేర్పించేది మాత్రం నేర్పిస్తాను, ఆ ప్రభుపాదుల వారు చెప్పిన దాన్ని నేను తూచా తప్పకుండా పాటిస్తాను అని అనుకునే ఆ ఆలోచన విధానం ఏదైతే ఉందో అది యాక్చువల్ గా సేవ అంటే భగవంతుడికి. సో కాబట్టి ఇక్కడ భగవంతుడే చెప్పేశారు, మాధవ సేవే మానవ సేవ. ది ప్రాక్టీస్ ఆఫ్ యోగా, ఎస్పెషల్లీ భక్తి యోగా ఇన్ కృష్ణ కాన్షియస్నెస్ may appear to be very difficult job, but if anyone follows the principles with great determination, the God will surely help, for God helps those who help themselves. సో ఎవరైతే భక్తి యోగాన్ని తీసుకుంటారో, ఎవరైతే భగవంతుని భగవద్గీతని నలుగురికి ప్రచారం చేయాలనుకుంటారో అది ఈజీ పని అయితే కాదు, చాలా కష్టసాధ్యమైనది. కానీ ఎవరైతే దృఢ నిశ్చయంతో దీన్ని తీసుకుంటారో భగవంతుడు వారికి ఖచ్చితంగా సహాయం చేస్తాడు. సో గాడ్ హెల్ప్స్ దోస్ హూ హెల్ప్స్ దెమ్సెల్వ్స్ అంటే ఏంటి అని అంటే, వారు ఫస్ట్ భక్తి, దృఢ నిశ్చయం ఈ రెండు ఉండాలి. ఉన్నది అని అంటే మిగతా దారి అంతా కూడా భగవంతుడు మన చేత కవర్ అయ్యేలాగా చేస్తాడు. సో ఇక్కడతోని ఇది కూడా అయిపోయింది. సో నెక్స్ట్ క్లాస్ మనకి ఈ సెక్షన్ లోని లాస్ట్ క్లాస్ ఉంటుంది.
సో దీని తర్వాత మీ అందరికీ కూడా క్లోజ్డ్ బుక్ అసెస్మెంట్ అనేది ఉంటుంది. కాబట్టి మీరు ఇది 6వ అధ్యాయం. సో అంటే మొదటి ఇది పూర్తయినట్టుగా అనమాట. సో కర్మయోగం అనేది మొదటి నుంచి 6వ అధ్యాయం దాకా. సో కాబట్టి దీన్ని దయచేసి నా ప్రార్థన ఏమంటే ప్రతి ఒక్కరూ కూడా దీన్ని ప్రతి ఒక్క పేజ్ శ్రీల ప్రభుపాదుల ద్వారా